毋好停歇。𠊎人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會喊你做伴。月光光，風涼涼，快活个歌跳一起唱，祝福你細漢還金寶貴，愛認真，愛打拚，毋好停歇。 實梗，你上回故事講到有趣卡讀暗殺，細个大細人劉進文老爺，毋過失敗走開，劉長坤喊書生提掠出去。桃花樓个少年姑娘，讀書阿仙書，阿老虎當道會死無？臭屁猴，莫閣屙臭屁啊！實梗你較緊講故事。 好，閣聽𠊎講詔安客少年英雄老虎个故事。少年姑娘突然光結阿仙書，老虎出當多化危機。姑娘點手嘛？ 哎喲，阿姆少年啊，你得做麼个你知無？劉明星該死啊！ 阿仙書老虎，好得有你認得了，若無𠊎人盡無命。 哎喲，想毋到鬼有功夫。 你們到底係麼个情形啊？阿頭，你該解釋清楚。 哎喲，𠊎毋知，𠊎麼个攏毋知。 阿信，莫怪頭家娘。阿虎，你較緊燒開，查出真相。好！䀴你這款个形，就知你刺殺劉明星个任務失敗啊！ 無毋著，舞刀鬼殺，你仰子會得了？ 係小才子愛𠊎人出來尋你，這回若係有小才子佮你鬥相共，結果盡無共啊！ 𠊎毋使外人佮鬥相共。 小才子毋係外人，佢一直攏真關心你，像你這擺突然無講就走開。 好囉，𠊎無想得山寨以外，也閣聽著小才子這三字，真煩。 佢愛𠊎尋著你了後，共你毒箭誅殺。 毒箭開，你自家箭開。 小姐，請你莫得𠊎為難啊！ 你當初無尋著𠊎，恁盡毋會為難啊！ 小姐， 閃開！ 小姐，得罪囉！好！該放開！ 等陣到山寨，𠊎就會共你放。莫做鬼招，愛先問𠊎肯啊毋肯。騙忒你儕，當不係𠊎困頭，正有資格問𠊎名，開口毋使。 老虎，無係个事，較緊走。 朱三在做事，你儕嘛走毋開。好！竹子花，好喜歡，得到之後都想笑，才有資格問我的名字。弓蕉兄，彼个弓蕉一下，七張開啊，無當頭。 電話答命啊，𠊎先入去接電話。阿公，電話係你儕打个？ 係彼人个張良大哥打電話來，講讀新路買食个物件來。 好吧，有好料都可以吃。 毋過歸天平稅錢7蚊，所以後悔正有食个。 我的好料。哈哈哈，枵屎後閣無糖食啊！食光，還閣講老虎个故事。 好。老虎出身伏法，還無到鬼殺展開對決。好！ 啊！金面孔光芒無比，鬼殺漸漸感覺都無忒。少年人，彼个功夫毋會䆀，好膽留彼个命。細禮講兄，真兄儕無管老虎，𠊎會過來尋彼。 彼娘子都鬥相坑𠊎。 娘子毋會正鬥相坑， 因為𠊎讀書時留面先。 自然愛有原因。𠊎師父想讀知，鬼喊彼有麼个面首？ 係真深个面首。 面面相報好事了，還毋會正共面首化賣嗎？ 無可能。 到底係麼个面首？ 想讀知就跈𠊎來。 這个所在就收拾个。 入門前爬大虎，係𠊎姑啊，爬衣裳。入門前𠊎姐，你阿姑仔係怕大虎，恁你阿姐毋就係渡人狗？ 無毋著，湘嫩係𠊎藝名，𠊎本名喊做怕秀芳，𠊎姐就係渡人狗。 啊，係仰子你𠊎个立場係對立个？ 你這滿雞巴心个事情，係你阿師弟開豬山屙山菜，你較緊去救，若無就無命囉。 啊，師弟，壞啊！情浪滾滾，人影奔馳，廖長坤帶領真人社武館个師生體，七艘自家門面人，掃到位屙山菜。屙山菜係外地个賊來逮得豬山，係山賊窟，大搞之一。立起來！哈哈哈哈！真經係天堂有路你毋行，地獄無門撞入來，𫣆人過見面啊！你係漳州金瓦，想愛做你沙巴邪惡个組織做山賊，你人真人社武館，一直斷𠊎金瓦个財路，𠊎正過尋財路。金瓦，你為非作歹，毋知悔改。今日閣話靠邪惡組織做山賊，真經係天理難容。踮𠊎地盤也敢大聲，來人啊！哦，共緝埋！好！屙山菜外頭，雙方人馬大決鬥，雖然山賊人多勢眾，毋過毋係真人社武館个對手，山賊都打到轉到西外。金瓦，輪著你啊！啊！硬捆！好！長坤金瓦，雙手死捆，硬拚硬，扭拚扭。兩閃開！霸氣滿城，殺魚頭人，這個人就係屙山菜小才子劉丹鳳。你人能該死！好！好！你嘛係𠊎師弟，可惡，硬捆！好！長坤䀴著師弟慘死，用盡一身師學功夫，嘛係無法度傷著對方。屙山菜小才子劉丹鳳，就輸人殺招啊！上罅囉，該上路囉！秋粉三拍，好！共身死吉落山下，好！哈哈哈哈哈哈！輸忒，輸忒啊！長坤，長坤，你醒起來！長坤啊！點親个人，仰子無法度救長，長坤輸忒。師傅，長坤慘死，𠊎討報冤仇。滿清䀴起來對方出手真重。報告師傅，長坤係在烏山寨小寨主罵死，烏這个山賊，𠊎討報冤仇。阿虎，先處理長坤个後事嘛。討報冤仇，愛雞嫲正會成功。𠊎知。好，歹人真惡質，做山賊閣較可惡。 頭殼烏黑做尾草發財後，𠊎人過來啊！哦，實在真歹䀴，品味真壞。 哼，你們在恁這邊，等下愛係人無到真忝，害真人，𠊎个時間交得你。好，只一樣，𠊎害真人个大傑作，超級細菌。小姐，你看，這就是超級細菌。𠊎䀴無？𠊎嘛討䀴，𠊎嘛討䀴。 害真人，你得做麼个？父母毋使把心，土地人破超級細菌。好，𠊎提出人破遙控器。林真大，𠊎䀴林真大。酒醉毋提人破遙控器，煞提電視遙控器，係討䀴電視喲。 嘿嘿，壞啊，𠊎提毋著佢啊！𠊎會氣死！你分毋氣死係頭好，無人會喊𠊎搶發財后。烏狗，真光分毋死人豬。烏牛，烏牛。哎喲喂，真氣咯！死好，閣吠啊，閣吠啊，吠得狗咬！ 嘿嘿嘿，為著毋准林真大喊個人拚忒。風將大波，糊塗， 毋係長布， 火牛吐酒羹，哈！命𠊎檳榔王，喊𠊎大狗王，要有𠊎得了三星體，超級組合个大絕招，超級个巨人電波機器人七。時今時後，派人自家得上拚，無機會。 好，時後金寶貝，黃金大特輯啊！後一集也係麼个心血事情發生呢？請各收銀劉文火布袋戲，時後金寶貝現出不知。大家好，𠊎卡秀才。上集个尾菜，真收了一片，多收了一片。這件物件土个人有兩片，命不錯，殺定無錯，講書聲音聽不錯，等有人無信一件。答案前一組，毋知還有有錯無？今日覺得大家有一个尾菜，一粒頭發兩支歌，硬像金元寶。外殼真硬閣真烏，內底又真白。等有好食个物件，𫣆人後一集正閣講答案，感謝勞力。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。𫣆人一起跳，跳到日頭紅紅，醒來大好